ก็ขอกล่าวคำว่าเจริญศีล เจริญพร ก็มื้อนี้เว้าเรื่องของสตินั่นน่ะ เรื่องรู้จักทุกข์นี่ก็ไคแน่อยู่ สตินี่ให้รู้เรื่อง แต่ว่าอันเฮ็ดให้สงบนั่น มันยังยากอยู่ มันสงบมันมีในตัวของมันอยู่เด้ ยายยังมองบ่ทันเห็นอยู่ ปัญญามันบ่ทันออก อันตื่นขึ้นมาก็สวดมนต์ คือรู้สึกตัว อันนี้เฮาเฮ็ดตามประเพณีก็ได้ สวดมนต์ ตามจนเคยเฮ็ด สวดมนต์แล้ว คือตื่นขึ้นมาเฮามาล้างหน้าแม่ยาย ล้างหน้าเข้าห้องน้ำจั่งซั้นแหม คนเคยเฮ็ดมาตั้งแต่น้อยเฒ่าใหญ่ บาดนี้เฮาบ่ได้มีสติรู้เรื่องอิหยังมากมายเด้ คือพ่อแม่พามาหาอยู่หากินก็หาอยู่หากินไปก็จนเฒ่า จนตายไปซื่อๆ ก็คือยังใช้ชีวิตเป็นประจำนั่นซื่อๆ แต่ว่ามันบ่ได้เรียนรู้หรือบ่ให้จิตสมาธิมันมีกำลังน่ะนะ คันจิตสมาธิมีพลัง กำลังแล้วเพิ่นเอิ้นว่ามันเป็นฌาน ฌานเนี่ยมันเป็นเครื่องเล่นเด้ เครื่องเล่นของนักบวชทั้งหลาย ผู้ที่มีจิตสลัดออกน่ะนะ จาคะจาโคออก คือโลกใบนี้จริงๆแล้วมันเป็นสุขปลอมๆ สุขที่อาศัยแอบอิงของพวกเหยื่อล่อนี่ มันก็เป็นความสุขอยู่เด้ มันบ่แม่นว่ามันบ่แม่น มันแม่นอยู่นี่ มันสมมุติเอา มันเป็นกำลังจิตกำลังใจเฮานั่นล่ะ คืออย่างนั้นเพิ่นว่าทรัพย์เป็นเครื่องปลื้มน่ะนะ สิเป็นทรัพย์หยังก็ตามน่ะนะ เฮาเกิดมาหูบ่หนวกตาบ่บอด ครบอาการ 32 อย่างแม่นบ่ล่ะ อันนี้มันก็เป็นทรัพย์ทางกายของเฮา ทางร่างกายเฮา ทางรูป เฮาก็สมบูรณ์ด้วยร่างกายของเฮา บาดนี้จิตใจมันสิมีกำลังนี่ มันก็ต้องเฮ็ดตัวหลักก็คือตัวความสงบนั่นล่ะ คันยิ่งสงบลึกเท่าใดนี่ สติมันก็ตั้งมั่นเท่านั้น เพราะว่าสติเฮานี่มันสิปำๆเป๋อๆเด้ มันแล่นคือลิงนั่นล่ะ เพิ่นเปรียบอุปมาไว้คือลิงแหน่ ลิงมันกระโดดแม่นบ่ล่ะยาย มีลิงแหน่ มีลม เบิ่งสังเกตเบิ่งลมพัดใบไม้ ใบไม้มันก็กวัดก็แกว่งแม่นบ่ล่ะ ลมพัดมานี่ใบไม้มันพัดเด้เนาะ กับเบิ่งธงซี้นะ คือยังเพิ่น อันพระเพิ่นเถียงกัน เพิ่นอยู่ในนิทานเคนน่ะนะ เพิ่นถาม เพิ่นเถียงกัน ลมนี่มัน อันธงหรือลมมันมีชีวิตน่ะนะ เถียงกัน ลม เพิ่นยกธงออกนี้หรอก บ่มีจักอย่างเพิ่นว่า เขาตั้งธงอะไรขึ้นไป เขาก็เพื่อเบิ่งลมเนาะ นั่นน่ะ อาการความคิดของเฮาคือกัน มันก็กวัดก็แกว่ง ก็คือยังน้ำมันไหลนั่นน่ะยาย เฮาเหลียวเห็นเบิ่ง สังเกตเบิ่งได้หลายอย่าง ความฟุ้งซ่านของจิตของใจนี่ สติมันก็แล่นไปเรื่อยๆ เฮาต้องเอาสมาธิมาซอยเด้ ภาพมันจั่งสิชัดเจน คือเจตนาในการมองเห็นนี่ ภาพมันต้องนิ่งเด้ ต้องตั้งใจเบิ่งพร้อม แล้วก็แสงสว่างก็ต้องมี แม่นบ่ แต่ที่มืดๆมันก็มองบ่เห็นนี่แม่นบ่ล่ะ ก็คือกันน่ะกับสติเฮาก็แล่นตามหน้าตามหลัง มันก็ฟุ้งไปเรื่อย มันก็หาจุดมันบ่ได้ ก็ต้องเฮ็ดให้มันมีกำลัง ให้มันหยุดนำแหน่ เอาสมาธิเข้ามาซอยปลอบประโลมไว้ เฮ็ดประคับประคองมันไว้นั่นล่ะ คันเฮาเฮ็ดบ่นั่น บ่ชัดเจนนี่ ความบ่ต่อเนื่อง ความบ่ต่อเนื่อง เฮ็ดจั่งใดมันเปลี่ยน เฮ็ดจั่งใดเฮาจั่งสิเฮ็ดต่อเนื่องได้ แรกๆมันก็ขาดๆ เป็นตอนๆ ตอนๆไป เป็นข้อๆ ข้อๆ คือยังพ่อใหญ่นิ่งหน่องว่าน่ะนะ เฮ็ดหยังเฮ็ดมันเป็นข้อๆไปน่ะนะ เฮ็ดหยุดๆนั่น เฮ็ดไป แต่ว่าเฮาก็ให้กำหนด แรกๆน่ะ แรกๆมันบ่ค่อยเข้าใจดอก แต่ว่าเฮาต้องให้เรียนรู้เข้าใจ กำหนดมันบ่อยๆซะก่อน บอกสอนมันน่ะนะ สิ่งเดิมๆเนี่ยที่เฮาเฮ็ดนะ แต่ว่าให้เฮาบอกใจเฮาจัก คือเฮาสิพลิกขาจั่งซี้ล่ะยาย เจ็บปวด สังเกตเบิ่ง รู้สึกว่าตอนนี้มันก็เริ่มทุกข์แล้ว เริ่มเจ็บแล้ว เอ๊ะ มันทนได้บ่ ก็บอกมันแหม บอกมัน ถามมันเบิ่งอะนะ พอทนได้ก็ทนไปก่อน ให้มันรู้จักว่าการเจ็บเป็นมึนเป็นชา เป็นนั่นเป็นเหน็บเข้ามา เริ่มหนักเข้า คันมันสิบ่ไหวอีหลีก็ลองขยับเบิ่งอะนะ พอเริ่มขยับปั๊บ แม่นบ่ล่ะ บาดนี้มันสิคลายออกเด้ บาดนี้ความบีบคั้นมันก็สิคลายออก มันก็สิเบา เฮาก็เบิ่งว่า โอ้ มันเบา มันเป็นจั่งซั้น บัดนี้มันบ่แม่นทุกข์แล้ว มันบ่บีบคั้นแล้วนั่นนะ การผ่อนคลายตัวนี้ นั่นล่ะ การขยับเพิ่นยังว่ามันบังทุกข์ เห็นบ่ยาย ขยับจั่งใด ขยับเปลี่ยนอิริยาบถนั่นล่ะ ภาษาบ้านเฮาว่าการเปลี่ยนอิริยาบถ การเปลี่ยนอิริยาบถปุ๊บกันโดยที่เฮาบ่กำหนด บ่มีหยัง ก็คือเฮามองบ่เห็นความบ่เที่ยงนั่นแหละ ความอนิจจังเพิ่นว่า ความเป็นอนัตตานี่ เป็นหยังคือยังมองบ่เห็นมัน ก็เฮาไปเบิ่งตั้งแต่ก้อนมันน่ะ เฮ็ดบ่ให้มันละลายจักเทื่อน่ะนะยาย เฮาเบิ่งมันเป็นก้อนอยู่เนาะ เพิ่นว่าฆานะ มันเป็นก้อนอยู่ ฆานะก็ ฆอ ระฆัง นอหนู เพิ่นเอิ้นว่าฆานะนั่นแหละ มันเป็นก้อนอยู่ เฮามองให้มันเป็นก้อนน่ะนะ รวบรวมมันมาให้เป็นโตกูน่ะนะ โตกูของกูน่ะนะ มันได้เป็นจั่งซั้น ก็เอาสตินั่นล่ะยาย สติแล่นอยู่ ให้มันอยู่กับปัจจุบัน กำหนดรู้ว่าเฮาเฮ็ดอิหยังอยู่ ก็ซั้นสติมันสิบ่มีกำลังเลยเด้ เฮาเฮ็ดฝึกบ่ถืกหม่องนี่ ฝึกอยากให้มันมี เฮาอยากให้นี่ล่ะ อยากให้มันมีกำลังนั่นล่ะ พอเฮาให้ตั้งดีแล้ว สติอะ คันมันเริ่มนิ่ง เริ่มจับรู้เรื่องว่าเฮาอยากรู้เรื่อง เรื่องหยังนี่ ก็เฮาจับเบิ่ง คือภาพมันแล่นจั่งซี้แหมยาย มันติงจั่งซี้แหม คือจั่งอันว่าอันเวทีมันเคลื่อนแม่นบ่ เวทีมันเคลื่อนก็คือ เวทีมันบ่มีสมาธิ มันบ่มั่นคงนั่นนะ สมาธิคือความตั้งมั่นแม่นบ่ เพิ่นว่า คันสิเฮาคือสิไปเต้น ไปเล่น ไปแสดง เห็นบ่ล่ะ คันเวทีมันนิ่ง มันตั้งมั่นก็คือ สติเฮานี่มันไปจับได้แล้วนั่นนะ จับมันก็ต้องเอากำลังความตั้งมั่นมานี่ เอาสมาธิมาซ่อย มันเป็นระบบอัตโนมัติของมัน แต่ว่ามันเฮ็ดงานเร็วน่ะนะ แต่ว่าเพียงแต่เฮารู้เรื่อง รู้เรื่องว่าบัดนี้เฮาเฮ็ดหยังแหม เนี่ย จั่งยายนั่งซี้ ยายอย่าไปเล่นนิ้วแหม คันยายไปเล่นนิ้วนี่ คือคล้ายๆโรคเครียด โดยที่บ่เข้าใจเด้ วิธีปฏิบัติของเฮานี่ คือนิ่ง คือนิ่ง บ่เฮ็ดหยัง แม้แต่ตาเฮานี่บ่ต้องกระพริบพุ้นเด้ การนั่งสมาธินี่ กระพริบนอกกระพริบในก็ตาม ต้องปล่อยวางให้หมดเด้ ความรู้ที่เฮามีนี่คือต้องถิ่มให้หมดน่ะ ต้องวางให้เบิ่ง รู้สึกตั้งแต่ลมหายใจ คันเฮาเฮ็ดถูก มันจึงมีกำลัง ในคันเฮาเฮ็ดบ่ถูกนี่ มันก็มาจั่งซี้ล่ะ คือยังมา ว่ามันบ่ฮู้เรื่องหยังก็จั่งซี้ล่ะ คือยังหมู่ คือยังเพิ่นว่าหั่น บ่ทันคิดว่าสิเถียงเพิ่นซ้ำน่ะนะ ว่าแต่เพิ่นเว้ามา เว้าลัดกันปั๊บ เว้าลัดกันปั๊บโลดแหม เพราะเฮาบ่ได้มีสติในการเรียนรู้เรื่องพวกหมู่นี้นะ การตอบรับมันสิเร็ว จั่งว่าก็หัดให้มันช้าลง คือรอบของชีวิตนี่มันสิหมุนเร็ว จะสังเกตเบิ่งอันนั้นบ่ เบิ่งใบพัดลมบ่ ถ้าเฮาหมุนทำงานชีวิตเฮากัน ถ้ามันเริ่มมาจากเป็นชีวิตของคนแล้ว มันก็หมุน หมุนของกฎปฏิจจสมุปบาทนี่ ในการทำงานนี่ คันเฮาบ่มีการกำหนดรับรู้นี่ เรื่องพวกหมู่นี่ สติอิหยังต่างๆนี่ บ่มีสมาธิมาคั่นไว้ กั้นไว้นี่ เพื่อให้มันนั่นหยุดของการทำงานให้มันช้าลงนี่ เฮาสิบ่รู้จักหลักการทำงานของชีวิตของปัญญาอิหยังเลย มันสิเพาะปัญญาตัวนี้บ่ได้ สร้างศรัทธานี่ก็ศรัทธาที่อ่อนไหวน่ะนะ อ่อนไหวต่อแรงลม ว่าแต่ลมปากผู้ใดมา มันก็ไปนำผู้นั้นน่ะนะ เฮาก็ต้องฝึกให้มันถูกทางนั่นน่ะ ก็จั่งว่าเพิ่นจั่งว่าให้ความตั้งมั่นโดยการทาน นี่มีศีลนั่นน่ะ ศีลนี่ก็คือควบคุมกายวาจาเฮาบ่ให้มันดื้อนั่นน่ะ คอยควบคุม แล้วก็การภาวนาคือการตรวจสอบ ตรวจสอบโดยมีการมีสตินั่นน่ะ เฮาจั่งสิเห็นเด้ คันเฮาเฮ็ดให้มันบ่เห็นนี่ มันก็งมๆเซาๆอยู่พอปานนั้นน่ะยาย คอยเรียนรู้ แต่ว่าตัวหลักๆก็คือเริ่มมาเฮ็ด ยิ่งสงบลึกเท่าใด จากที่อ่านหนังสือก็จำหยังบ่ค่อยได้เลย หรือว่าเว้าเดี๋ยวนี้ ว่าแต่ลุกออก ว่าแต่อวยหลังให้ มันลืมปั๊บโลดน่ะนะ เป็นอาตมาตะกี้คือกัน อันบวชมานี่สวด มานั่งคิดเนาะ สวดจั่งใด เพิ่นก็สวด เอ๊ะ สวดมาติกาเนี่ยนะ สวด 66 อันเนี่ยเนาะ ท่องจั่งใดเนาะ จั่งสิท่อง ท่องแล้วท่องอีก ท่องแล้วท่องอีก จั่งใดก็เฮ็ดจำบ่ได้ เพิ่นว่าอย่าท่องเทื่อหลาย ท่องเอาเทื่อละสาม เพิ่นว่า เฮ็ดท่องไปท่องมา กลับไปกลับมา ท่องอยู่ว่ามันได้ จนวนไปเวียนมา ไอ้ยามมันว่างในหวีน่ะ คือเพิ่นว่า คันเป็นไปได้มาท่องยามมื้อเช้า ลุกมาท่องยามมื้อเช้า ยามความคิดบ่ทันได้หลาย บ่ทันได้รวบรวมนะ หัดฝึกเอา มันเป็นของมันเองดอก เพราะว่า คือฟังเบิ่งมันคือมันสิง่ายเด้ การฝึกสตินี่ คันเฮาบ่มีสติรับรู้ บ่นั่น สมาธิมันก็บ่ค่อยอยากมาดอก เอาใจใส่นำแหน่ ใส่ใจไว้ คันบ่ใส่ใจบ่ตั้งใจ แต่ว่าอย่าตั้งหลายเด้ คันยิ่งมาแต่เฮ็ดสมาธิตั้งใจหลายๆ ก็น้ำลายก็พุ่งอยู่ว่าซั่นเด้ยาย กลืนน้ำลายบ่ถืกก็ไอเด้บาดนี้คน ไอจักสิไอจัก จักสิจำจักสิไอ มันตั้งใจโพด ก็เฮ็ดมันม่วนเจ้าของนั่น เฮ็ดด้วยความรู้สึกว่ามันเห็นแล้วมันเบา มันสำบายนั่นแหม คันเฮ็ดถืกหม่องถืกป่องมันหนึ่ง โอ้ บ่ได้สิอ่านเฮ็ดจังซี่เองนั่นนะ มันหนึ่งเป็นม่วน มันพออยู่นั่นนะ ก็โมทนาบุญนำ ได้มื้อละ 5 นาที มื้อละ 10 นาทีก็ยังดีหลายนั่นนะ ฝึกพอได้อย่างน้อยๆ ก็พอได้ฟัง พอได้สมาธิไปนำโต นำโต ฝึกสติไปนำ